మా సన్నికి జలుబు చేసింది అనమాట. ఇక్కడ జలుబు చేస్తే ఇది మేము పోర్టబుల్ ఇది కొన్నాం అనమాట. దీన్ని నెబులైజర్ అంటారు, పోర్టబుల్ది. దీంట్లో 2 బ్యాటరీలు వేస్తే పొద్దున సాయంత్రం మన డాక్టర్ దగ్గరికి వెళ్తే పొద్దున సాయంత్రం పెట్టమన్నాడు అనమాట. అడుగులు వచ్చేసి 2 బ్యాటరీలు వేసేయాలి. ఇదనమాట. అది వచ్చేస్తుంది పొగలాగా. ఇదనమాట. పెట్టుకోమ్మా పొగ, పెట్టుకో. ఇదనమాట. ఆవిరి చూడు ఎలా వస్తుంది. ఇది నెబులైజర్. దా మన కాడ బుడే కట్ అంటాం చూడు, అవి వేయాలన్నమాట. ఇక్కడ పైన పక్కన ఇది దీంట్లో వేయాలన్నమాట. ఇలా ఉంటుంది బుడే కాటు. తీసేసి దీంట్లో వేయాలన్నమాట. దీంట్లో ఈ 2 కలిపి వేయాలి పొద్దున సాయంత్రం. ఒక 1 వీక్ ప్రాక్టీస్ చేయమన్నాడు డాక్టర్. హాయ్ చిన్నగా.